안녕하세요. 진라이프입니다. 예전에 여과기 종류와 원리, 가격 같은 부분에 대해서 다룬 적이 있습니다. 못 보신 분들은 오른쪽 상단의 링크를 통해 보실 수 있습니다. 이번에는 측면 여과기에 대해서 좀 더 자세히 알아볼까 합니다. 측면 여과기는 어항 내부의 벽면에 붙여서 사용하는 여과기입니다. 설치나 사용법이 매우 쉽고 청소 또한 어려운 부분은 없습니다. 그런데 간혹 측면 여과기에서 소음이 발생할 때가 있습니다. 어항의 위치에 따라 작은 소음에도 스트레스가 될 수 있습니다. 이번 영상에서는 측면 여과기의 소음을 해결하는 법을 알려드리면서 설치와 청소하는 법까지 알려드릴까 합니다. 먼저 설치하는 방법은 어항물에 여과기가 다 잠기게 넣고 벽면에 붙이고 전원을 연결하면 됩니다. 이때 측면 여과기 속에 들어간 에어를 빼주는 것이 중요합니다. 측면 여과기는 어항 밖으로 빼는 순간 공기가 들어가기 때문에 어항 물속에 처음 들어가거나 밖으로 뺐다가 넣을 때는 항상 에어를 빼줘야 합니다. 소음이 발생하는 경우 조치법과 여과기의 에어를 빼는 방법이 같기 때문에 소음을 잡는 법을 알려드리면서 한 번에 보여드리겠습니다. 측면 여과기에서 나는 소음은 보통 딱딱거리거나 달그락거리는 소리입니다. 먼저 어떤 소리인지 영상으로 확인해 보겠습니다. 측면 여과기에서 이런 소음이 들린다면 원인은 세 가지 정도로 볼 수 있을 것 같습니다. 첫 번째는 공기방울이 들어갔을 때입니다. 이럴 때는 여과기의 전원을 빼주고 물속에서 스펀지 부분을 분리한 뒤에 모터가 들어있는 부분을 여러 방향으로 돌리면서 흔들어 줍니다. 이렇게 하면 대부분의 공기방울이 빠지게 되면서 소음도 해결됩니다. 두 번째는 스펀지 여과제가 모터에 빨려 들어가는 것을 막아주는 플라스틱 마개가 흔들릴 때입니다. 이럴 때는 모터 부분과 스펀지 사이의 플라스틱이 흔들리지 않게 스펀지를 위로 살짝 당겨주면 됩니다. 세 번째는 여과기 모터 쪽에 이물질이 들어갔을 때입니다. 아주 드물게 이물질이 들어가서 소리가 날 수도 있습니다. 이런 경우는 대부분 시간이 지나면서 빠져나오지만 소리가 너무 신경 쓰이시거나 소리가 계속 난다면 별도의 통에 물을 받아 넣고 모터 부분만을 넣은 상태로 전원을 연결하여 작동시킨 다음에 여러 방향으로 돌려가며 조금 강하게 흔들어주면 이물질이 나오게 됩니다. 어항 속에서 하면 생물들이 놀라거나 모터 부분에 빨려 들어가서 다칠 수도 있고 분진이 많이 일어날 수 있으니 다른 통에 물을 받아놓고 하시는 것이 좋습니다. 이때 물이 수돗물이라면 여과 박테리아가 사는 스펀지 부분은 담그시면 안됩니다. 이렇게 꼼꼼하게 했는데도 소음이 계속 생기고 모터의 진동이 너무 심하면 모터의 고장을 의심해 볼 수 있습니다. 이런 경우에는 그냥 같은 종류의 측면 여과기를 구매해서 내부의 스펀지만 그대로 사용하고 나머지는 교체하시면 됩니다. 여과 박테리아는 스펀지에 서식하기 때문에 이렇게 스펀지만 그대로 사용하시면 여과력은 변함없이 사용할 수 있습니다. 마지막으로 청소하는 방법은 환수 이후에 나온 물에 여과기에 스펀지를 넣고 겉면을 살살 문질러서 붙어있는 찌꺼기를 제거하고 손으로 살짝 몇 번 쥐었다 펴는 것으로 마무리하시면 됩니다. 너무 강한 힘으로 짜거나 여러 번 할 경우 호기성 박테리아가 많이 빠져나가 좋지 않습니다. 스펀지의 반 정도만 들어갈 힘으로 3-4번만 살짝 쥐었다 펴주면 됩니다. 다음에 여과기의 외부나 모터 부분을 닦아주면 청소는 끝입니다. 청소할 때 주의하실 점은 강하게 짜지 않는 것, 묵은 물로 하는 것, 이 두 가지입니다. 이렇게 측면 여과기의 설치와 소음 해결법, 그리고 청소하는 법을 간단하게 알아봤습니다. 알고 보면 측면 여과기를 사용하는 것도 매우 쉽습니다. 시청해 주셔서 감사드리며 도움이 되셨다면 좋아요와 구독 부탁드립니다.